ในก๋างแห่งห้องอรัญญา ยามเมื่อพยาธิหลายเกิดในอัตตา ภายในจักมาเยียวยาฮักษาอยู่ใก้ มีแต่ดงป่าไม้ จักได้เป๋นเปื้อนผู้ทอน หนีจากเมืองมาอยู่ดงป่าไม้ ในไพรสิ่งของ อุปัฏฐากพระภูธรกับกัณหาจารีลูกน้อย บ่เกยกึ๊ดหมองต๋ามมาคอย ตุ๊กข์ยากยากกั๋น เปื้อเสริมบารมีพระปี้ไทยนั้น จึงได้อาสาตวยมา มาอยู่กับพระปี้อยู่ในก๋างพนาป่ากว้าง บ่เกยสะทกสะท้านต่อเหตุเพศภัยต่างๆ นานา บัดนี้น้องนาฏเนตรน้องน้ำตา แสนเวทนามาทีบ่ใจ้น้อย ก้มขาบเวสสันดรเต้าไทย แล้วอนุโมทนาบุญ วันนั้นแลเด จบ หลับหมดแล้วกา อันนี้กราบเก๊าบ่ได้เน่อ ก็เดี๋ยวจะได้เตียวเนื้อธรรมหื้อศรัทธาได้ฟัง นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวันเต สุ อัญญะมัญญัง สัมโมทะนิยัง กะถัง กะเถนติ สุ ลำดับธรรมเตสนา มาลดสังฆบาลกั๋นถ้วน 10 แขวดกฎหมาย แควนล้ำเลิศ ก๋านประเสริฐด้วย ตานะปารมี เตสุ มักว่า ทวีสุขันติเยโส ในเมื่อเต้า กษัตริย์ฤๅษีตังสองพระองค์ยังพงเจียรจาสาธุการจมจื้นตานสังกั๋นไปมาดังอั้น ในกาละเมื่อนั้น พญาอินทร์ต๋นวิเศษฮู้แจ้งเจตหฤทัย ก็คะนิงในใจ๋ว่า อะยังเวสสันตโรราชา ในวันวานิโสเต้าผู้สร้างโพธิสมภาร คือพระผู้บานเวสสันตรนาถ หื้อสองลูกแก้วราชกุมาร แก่พราหมณาจารย์ โดยง่าย ลูกแก้วใจ๋เป๋นตาน แผ่นดินดาน ว่า วัน ร้องก้องสนั่นเถิงพรหมมิตานี้ ในกาละบัดนี้ จักมีใจ๋ผู้ใดผู้นึ่ง มังเจื้อจาดอันถอยจา เข้าไปสู่สำนักพญาเวสสันตระแล้ว ขอเอานางแก้วราชมาเทียบ พร้อมประกอบด้วยอิทธิลักษณะงาม จุ่งมีวันปฏิบัติแก่ผัวต๋น จักละหน่อพระตาสะปน หื้ออยู่ในกู่แก้วดงเขียว แต่คนนึ่งคนเดียวปะไม้ กันได้นางนาไทยราชมาเทียบ จักนำนางนี้ไปจากพญาเวสสันดร ก็บ่มีผู้อุปถาก ด้วยลูกไม้บากหัวมัน กันกูอินลงลุ่มต๋าย ก๋ายกำเปตนาเป๋นพราหมณ์ เข้าสู่อารามพระฤๅษีเลิศแล้ว ขอเอานางแก้วราชมาเทียบ ยังยอดตานะปารมีอันเต้านั้นเคาะคิงเอาแล้ว กูก็บ่หื้อนางแก้วราชนงคาน เป๋นสถานแก่ใจ๋ผู้ใดผู้นึ่งแล้ว จักคืนนางแก้วราชมาเทียบ หื้อแก่พระฤๅษี ดังเก่ายังขึ้นเล่าเมืองสวรรค์ ควรจะแลพญาอินทร์ลำเปิงดังนี้แล้ว จึงลงมาสู่แก้วดงลามตี้พระอาราม พระบาทยามขึ้นมาว่าวัดแห่งรัศมีพระสุริยา รังสีเรืองรอดวงกฏยอดเข้าอยู่คันธรวันนั้นแล ภิกขเว ดูราภิกขุตังหลาย เมื่อเสียงลอยตี้ขึ้นนั้นแลลุง สายฟ้าปุ้งขึ้นมา พระสุริยาผายผ่านขึ้นเรืองเหลือปื้นดินบน พญาอินทร์ต๋นวิเศษก๋ายกับเปตเป๋นพราหมณ์เข้ามาสู่ศาลางามเจ้าลา อยู่ส่องหน้าปรากฏหันแก่สองจอมทันแก่นไทยเข้ามาใก้เมื่อปฐมยาม กันอินทร์สังกะพราหมณ์ยืนอยู่แล้วส่องหน้าพระหน่อแก้วตังสอง จักปองขอเอานางงามเปื้อนป้องก็เหมือนแห่งห้องจู๋จักกะพราหมณ์เต้า ก็เอากำงาม มากล่าวถามข่าวเต้าทะลงธรรมว่ากัณฑิโน พุทโธ บ่ผิดเอ่ยข้าว่า ถามข่าวไทยฤๅษีความสันสันดี บ่มีขาดแก่พระบาทเจ้าฤๅษีจะลือ สัมภาวังอันหาตุงขเวทนาบ่ได้ยังมี แก่เต้าไทยอันจะลือ เจ้ายังเลี้ยงจีวิตตั๋วต๋นด้วยอันหาหัวมันและลูกไม้ หัวมันและหัวจะวาก ปอได้ปอฉันเหลือบและยุงอันบินยาใหญ่ยังบ่ปอไต่ตำต๋น สิ่งสน ในป่าน้อยใหญ่ล่าวนเวียนในป่าอาเกียนโดยเนื้อขนองในป่าแลดจังล่าเสือหมี ตังลานจะสีและเสือโคร่งโหด บ่กระตำโต้ษแก่เจ้าอันอยู่เฝ้าภาวนาอันจะลือ เอวังวุตเต ในเมื่ออินทาสังกะพราหมณ์กล่าวดังอั้นเบื้องบนพระมหาสัตว์เจ้า จักเจียรจากำอินทาสังกะพราหมณ์จึงกล่าวคาถาว่า กุสลัญเจวะโน พรหมเม ดังนี้ ว่าพรหมเม ดูราพราหมณ์ เฮามาอยู่ป่าอารามสุขยิ่ง บ่ค่อนขิงด้วยโลกา เฮาก้อยหาเลี้ยงจีวิตในป่าด้วยอันละแสวงหายังมูลผลามีมากหัวมัน หัวจะว่าก็ยังมีมาก ปอฉันสัตว์ตั๋วอันน้อยๆ คือเหลือบและยุง จังเข็บแมงป่องก็ยังมีสัตว์น้อย เขาก็บ่ค่อยตำตน งูสิงสน ในป่าแลดจังล่าดงลี ตังเสือหมีและแมวป่า เขาก็บ่มาล่าราวี ด้วยไม้ตี้เฮาก็เกือบ หมู่นกเนื้อจึงบ่เบียดเบียนเฮาและพราหมณ์เหย เต้นดงกานีปิยาลานี พระมหาสัตว์เจ้าก็เอาลูกไม้ตังหลาย มายังยายส่องหน้าอินทร์เจ้าฟ้าสังกะพราหมณ์ แล้วจากกำงามตี้ถ้อยจาจ้อยกล่าวเจิญกิ๋นว่า พรหมเม ดูราต้านพราหมณ์ ต้านจงกิ๋นต๋ามใจ๋ อย่าเลือกกิ๋นตังเปือก ก็หากเป๋นยา น้ำอันนี้นาใส ก็สา ใส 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 เย็นก็เย็นจะเจียว อันนางบัดนี้ไปเตียวแต่ตะน้ำนำมา พระมหาสัตว์เจ้า จากกำสังกะพราหมณ์เต้านั้นแล้ว ต๋นแก้วจึงถามเหตุแห่งอันมาว่า ดูราต้านพราหมณ์ ต้านอาศัยเซิ่งกุณอันใด เป๋นเหตุแสวงเดินเต๊ดเตียวมาเถิงศาลาเฮาอยู่ ต้านเข้ามาสู่ดีงาม เฮาขอถามต้านจุ่งกล่าวหื้อฮู้ข่าวอันมาแด่เต๊อะ อันทาสังโก เมื่อนั้นสังกะพราหมณ์จึงบอกอาก๋านอันต๋นมาสู่สำนักแห่งพระมหาสัตว์เจ้า อันอยู่เฝ้าภาวนา จึงกล่าวว่า ข้ามาเปื้อจักขอ เอานางมัททีอันเป๋นเมียดีแห่งเจ้า ข้าเป๋นคนแก่เฒ่าชรา หาเข้าของบ่ได้ จึงเข้ามาสู่นั้นแล เมื่อนั้นพระผู้บานอินทร์เสด็จก็ตอดพระเนตรเล็งแลแผ่ผ่อดูยังนา แก้วยอดฟ้า ลาดมัทที เปื้อหื้อฮู้ใจ๋ดีหรือโศกเศร้าแห่งเมียเก่าเตวี เมื่อนั้นนางราชมัททีจึงกล่าวว่า เตวัง ข้าแด่พระพานฟ้า ป่อยเล็งดูนาข้าเหตุใดจา นางจักกล่าวกำจ๋าสิงหนาฏองอาจ บ่เก่งขามอันจักไปต๋ามพราหมณ์เต้า เจ้าจึงกล่าวคาถาว่า โกมารี ยัสสะหัง ภริยา สามิโก มะมัง อินสโร บ่ผิดเหย ข้าแด่พระราชาเจ้า ข้ากล่าวแก่เจ้าต๋นเป๋นผัว ส่วนตั๋วข้ามาตี้นี่นา แต่เมื่อข้ายังน้อยๆ เป๋นสาวยังชมเปิงเป้าใหม่มา ผะเสริฐนาสบ ข้าก็บ่ไปตันปอลู่รอดตี้แจ้งจอดกั๋นคน ไปลู่หนขบเป็ด ไปลู่เหตุก๋ารณ์สนิท จื้อว่าอันผิดและอันจอบ หลับเลี้ยวหลอบจังใจ๋ จึงจักได้ 10 ปี๋ไป ดังเต้าจื้อว่า ก๋านบ่าวและก๋านสาว ก๋านเปิงเป้าเจิงจู้ ก็ไปตันลู่สักอัน หล่อนได้ปมพระจอมทันขวัญเจ้าลา แต่เมื่ออายุข้าได้ 10 ปี๋ไป ส่วนพระชมชาย ก็ยังเป๋นบ่าว ปอเถิงเฒ่าทรงดี เจ้าก็ได้เป๋นสามีแห่งข้า เป๋นเจ้าฟ้าเจียงจอมจักร เป๋นตี้ฮักแห่งข้า บัดนี้เจ้าลา จังหื้อข้าแก่คนได้ หรือว่าจักข้า ก็ต๋ามใจ๋พระบาทน้องเนานาถสงสาร จะไปต๋ามพราหมณ์เต้าฝาก เพราะเต้าผาสาทให้เป๋นตานเมียสงสารข้าคิน เลิศล้ำสิ่งแสนตาน อย่าว่าพราหมณ์เต้านั้นโสด แม้นประโยชน์ด้วยเข้าของ และจะปองขายข้าเอาข้าเปื้อประโยชน์ด้วยจิ๊นและตับปอดเลือดไส้ยอดหูต๋า หันทะยาตกสิ่งข้าน้อยมิ่งก็บ่กั๋วพระนวล นั่งเก้า พระเจ้าย่อมจำใจ๋แม้ และนางอัฏฐสังโกฏเต้าสังกะฮู้แล้ว ยังอัธยาศัยใจ๋จิตอันประณีตดีนักแห่งขันติยราชสองพระองค์ เต้าทรงธรรมยินดีมากสรรเสริญหากยอบุญเมื่อนั้นแลนา เอวังสังโฆ พญาอินทร์สุรินทร์เจ้าฟ้าก็น้อมนางอนุโมทนาสาธุการ เซิ่งอุตตมทานแห่งพระมหาสัตว์เจ้า แล้ว จันตาเกตาวติงสา จึงกล่าวคาถาว่า ทันทามิ โพโต ภะริยัง มะทิง สะพัง คะโต พะนัง ข้าแด่พระราชเจ้า ข้าเต้าก็ขอขึ้นราชมาที ต๋นงามดีอาแคล้วองค์แก้วยังสามประก๋าน งามเจียงคานไปแก่ผู้เป๋นแม่กัณหาจารี แก่พระฤๅษีเป๋นเจ้าเป๋นหน่อเนาจ๋ำเริญไป พระจอมใจ๋งามแง่ ก็หากควรเป๋นผัวเจ้าแม่มาตี้นางเตวี ต๋นองอาจก็ควร เป๋นอังคราชมเหสี อันว่าพระบุญมีตังกู้ ควรสองเจ้าอยู่ตวยกั๋น คือดังหอยสังข์อันขาวผ่อง บ่ขุ่นข้องหมองมัว น้ำนมงัวขาวมาก คือสองเจ้าหากพิมพ์เดียวแล พระราชเจ้าตังสองพระองค์ อันเจ้าเมืองจงใจ๋ว่าไล่ จึงขับไล่หื้อข้ายนี้มาส่งพระราชา ก็เกิดมาแต่ขันติยราช เป๋นเจื้อต๋าวนาฏสืบสายมา จุ่งเอากั๋นกระตำบุญ ภาวนาไปใจ๋ๆ โดยอันตั้งสัจจะไว้ แต่หนหลังอย่าขาดแด่เต๊อะ เอวังวัตวา ครั้นพญาอินทร์กล่าวเต้านี้แล้ว ต๋นแก้วจึงสำแดงสภาวะอันต๋นเป๋นอินทร์กิ๋นสองสวา ฟากฟ้า จึงรอหน้ากล่าวคาถาว่า สังโฆ หามัสสามิ เทวินโท อัคคัตโต สมิตวา สันติเก วรัง วรัสสา ราชิสีวะเล อันทาทาทามิเต ข้าแด่พระราชเจ้า ข้าเฒ่าใจ๋คนโยธาสามานย์ เกืออินตากิ๋นสองสวรรค์ วา ฟากฟ้า จึงรอหน้ากล่าวคาถาว่า สังโฆ หามัสสามิ เทวินโท อัคคัตโต หามัสสามิ ตวา สันติเก วรัง วรัสสา ราชิสีวะเร อันทาทาทามิเต ข้าแด่พระราชเจ้า ข้าเฒ่าใจ๋คนโยธาสามานย์ จึงกิ๋นสองสวรรค์ ฟากฟ้า ข้าลวดน้อมน้าวถวายปอน บวรแปดประก๋านแก่เจ้า จงรับเอาปอนแห่งข้าอันลุกแต่จั๊นฟ้ามาถวายนี้แด่เต๊อะ ก็มีวันนั้นแล ตมทัง ปกาเสนโต สัทธัง อังหัง อิตัง วันตวานะ มังควา เทวราชา ภิกขเว ดูราภิกขุตังหลาย อันว่าต๊าวพระญาอินทร์ลงมาสู่ตี้อยู่เจ้าเวสสันดร มางอนเสาะนางหน่อเนา เป็ดพราหมณ์เฒ่าแก่จรากั๋น ขอเอานางพญาได้แล้ว สำเคินนางแก้วแก่พระเวสสันดร ลวดถวายปอนตังแปดเต้า แขวดหื้อเปียงใจ๋ ตะวันใสส่องแล้วก็เคินโสจันทร์ฟ้าแก้วเมืองบน อันเป๋นตี้อยู่แห่งตน ก็มีวันนั้นแล สังกาปะปัง นิทธิตัง กิริยาอันกล่าวฮ้องสังฆบาล อันผดำผดาไปด้วยคาถา ว่าได้ 43 พระคาถา ก็บังคมสมเร็จเสด็จ สาธุ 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 พ่อแม่พี่น้องศรัทธาสาธุชนทุกท่าน จบไปแล้ว สังฆบาลท่านพระมหาสกุลมหาวิโร เจ้าสำนักวัดผ้าขาว อำเภอเมือง จังหวัดเจียงใหม่ คนเกิดปี๋ไก่นะครับ ปู๋จาธรรมบทนี้ เปิ้นว่ามีอานิสงส์นัก อยู่เป๋นคนก็มีสุขภาพพลานามัยแข็งแรง ต๋ายไปแล้วจะได้ไปเกิดสวรรค์จั๊นฟ้า เสวยทิพยสมบัติ อันหาตี้สุดบ่ได้ เพราะฉะนั้นศรัทธาตี้อยู่บ้านคนใดเกิดปี๋ไก่นะครับ ก็พนมมือนบน้อมตั้งจิต หรือว่าจะเดินทางมาวัดโลกโมลีก็ยังตัน ต๋อนนี้เวลา 5 โมง 4 นาทีครึ่ง เพราะฉะนั้นพ่อแม่ศรัทธาตี้เดินทางมาแล้วเจิญนะครับ แล้วก็ขอประชาสัมพันธ์นักท่องเที่ยวแขกผู้มีเกียรติตี้เดินทางเข้าวัดโลกโมลี ท่านใดจะปู๋จาตุงจะต๋าปี๋เกิด ต๋ามนักษัตริย์ 12 นักษัตริย์ราศี ขึ้นมาบนวิหารได้ ท่านใดจะปู๋จากัณฑ์เทศน์กัณฑ์ธรรม ปู๋จาจะต๋าปี๋เกิด ขึ้นมาบนวิหารได้นะครับ ประชาสัมพันธ์ แล้วก็ข้างในจะปู๋จาโคมแขวน โคมแขวน ไปปู๋จา